ตชาติกั๋นเนาะ เมื่อสมัยตี้พระพุทธเจ้าจื้อปทุมุตตรสัมมาสัมพุทธเจ้า ย้อนหลังไป 100,000 มหากัปหั้นน่ะ โลกมันระเบิดมา 100,000 เตื้อละ ครับ อันกัปนึ่งอะ มันก็โลกมันระเบิดนั่นแหละ ระเบิดเกื้องเนี่ยก็ แต่พระองค์เฮาเปิ้นหันนะ ครับ ว่าท่านอัญญาโกณฑัญญะเนี่ย ได้ไปเจอพระพุทธเจ้าต๋นนึ่ง จื้อว่าปทุมุตตรสัมมาสัมพุทธเจ้า ได้ไปอธิษฐานต่อหน้าพุทธเจ้าว่า ขอให้ได้เป๋นปฐมสาวกของพุทธเจ้าในอนาคตกาล เป๋นผู้รู้ราตรีนานนี่กะ พระองค์ พระพุทธเจ้าจื้อปทุมุตตรก็พุทธพยากรณ์หื้อ เปิ้นต้องสร้างเหตุก่อนนะ ทำบุญ 7 วันก่อน เป๋นเศรษฐีใหญ่หรอก ทำบุญ 7 วัน 7 วัน แล้วก็ตั้งความปรารถนาต่อพุทธเจ้า พุทธเจ้าก็บ่ขัดนะ ครับ ถ้าอู้ต๋ามบ้านเฮาว่าอย่าไปหวังน้ำห้วยนา ยังบ่เอาบ่าเดี่ยวเลยเนาะ พระองค์บ่ขัด บอกหื้อเลยว่า สร้างบุญสร้างบารมีต่อไปตางหน้า บารมี 30 ตั๊ดนั่นนะ แต่บ่เต้าพระองค์นะ ครับ สร้างแบบพระพุทธเจ้าเนี่ย ครับ ได้เป๋นสาวกผู้ใหญ่ ได้ตรัสรู้ธรรมก่อนเปิ้น เป๋นพี่ใหญ่ก่อนเปิ้นนี่กะ ไปตี้ไหนตุ๊เจ้าตังหลายก็กราบก็ไหว้นับถือหมด น่ะ ต๋อนหลังมาท่านพระอาโกณฑัญญะเปิ้นบ่อยู่บ้านอยู่เมืองหรอ ไปอยู่ป่าหิมพานต์บ่ มีช้าง พญาช้างฉัตรทันอุปัฏฐากอุปถัมภ์ แล้วก็มีเปิ้นมาถามเหมือนกั๋นนะ ต๋อนพอเข้าบ้านเข้าเมืองมาเปิ้นถามว่า อันท่านมหาเถระเจ้าเป๋นพี่ใหญ่หื้อคนตังหลายได้กราบได้ไหว้นะ มันหื้อคนตังหลายได้บุญพ่องก้าไอ้เนาะ ไปนี่อยู่ในป่าในดอยเปิ้น ลูกศิษย์ลูกหาอยากจะอุปัฏฐากอุปถัมภ์ มันว่าอันอยู่เนี่ย ลูกศิษย์ลูกหาขุนพลของพระองค์เนี่ยมีนัก มีนักแล้ว มีนักละ และอีกอย่างนึ่งว่า ถ้าเปิ้นมาเนี่ย ครูบาอาจ๋ารย์ตังหลายตี้เป๋นคนขุนพลของพระพุทธเจ้าบ่ทำงานอย่างอื่นละ จะมาฮับใจ๊ครูบาอาจ๋ารย์เนี่ย ครูบามาเนาะ ครูบาต๋นแรกมา ครูบาเจ้าตังหลายตี้ทำงานจ้วยพุทธเจ้า เผยแผ่ตังหลายก็มาฮับใจ๊ครูบาอาจ๋ารย์กั๋นหมดอะ ครับ เหมือนกับพี่ใหญ่มาไอ้เนาะ พี่ใหญ่ ก็เปิ้นก็เลยหลีกหื้อน้องๆ ของเปิ้นเองอะ ได้ทำงานหื้อพุทธเจ้าได้เต็มตี้ เปิ้นก็ไปอยู่ป่าอย่างเงี้ย ถ้าต๋ามบ้านเฮาคือไปต๋ายในป่าว่ะ อ๋อ ครับ อันนี้ปานในป่าว่ะ บ่ได้เข้าบ้านเข้าเมืองอย่างนะ แต่เปิ้นก็ฝากหลานของเปิ้นไว้ต๋นนึ่ง ครับ มีจื้อเสียงตี้สุดคือท่านพระอัจฉริ บ่ใจ้ พระอัจฉริเป๋นสาวกองค์สุดท้ายของปัญจวัคคีย์เนาะ ครับ พระปุณณมันตานีบุตรมาเนี่ย เป๋นหลานของเปิ้นเลย หลานของพระอัญญาโกณฑัญญะเนี่ย ลูกของน้องสาวเองอะ ครับ อันพระปุณณมันตานีบุตรคือใผ คือนักเทศน์เอกอะ ตี้พุทธเจ้ายกย่อง อ๋อ ครับ พระปุณณะเป๋น มีจื้อเสียงอะ เป๋นอาจ๋ารย์ของพระอานนท์น่ะ พระอานนท์ตี้ได้สำเร็จธรรม บ่ใจ้สำเร็จกับธรรมกับพุทธเจ้านะ ครับ ได้สำเร็จธรรมกับพระปุณณมันตานีบุตรนั่นน่ะ ครับ พระองค์ยกย่องว่าในบรรดานักเทศน์ตังหลายว่า บ่มีใผจะเก่ง บ่มีใผมีสำนวนโวหารไพเราะเพราะพริ้ง ติดต๋าตรึงใจ๋คนเทศน์ คนติดกั๋นตึงบ้านตึงเมืองเองเนาะ คือพระท่านอันพระอันปุณณมันตานีบุตรเนี่ยเป๋นหลานของพระอัญญาโกณฑัญญะ อันพระอัญญาโกณฑัญญะพอเปิ้นสำเร็จธรรมแล้วเปิ้นหนีเข้าป่าเข้าดงเนี่ย บ่อยู่บ้านอยู่เมืองเนี่ย และเบื้องต้นตี้ในประวัติในปัจจุบันชาติเนี่ย ต๋อนตี้เจ้าชายสิทธัตถะเกิดใหม่ๆ เนาะ ครับ อชิตดาบสมาตวายก่อนเนี่ยกะ ว่าเปิ้นยกมือสองนิ้วหรอ ว่าถ้าบ่ได้เป๋นพุทธเจ้าก็เป๋นพระเจ้าจักรพรรดิครองโลกเนี่ย สองอย่าง มีคติอยู่สองอย่าง แต่หลังจากนั้น ป้อก็เจิญพราหมณ์ตังหลายนะ 108 มา ต๋อนนั้นเปิ้นนับถือพราหมณ์กั๋นก่อนหรอ ยังบ่มีพุทธเจ้า มาทำบุญมากิ๋นเลี้ยงกั๋นเนี่ยกะ หลังจากนั้นก็คัดเลือกพราหมณ์ตังหลายแปดคน แปดคนมาก่ะ แปดคน มาตวายว่า มาตั้งจื้อของ มา อันอะหยังก็ มา ทำนายลักษณะ ทำนายลักษณะ ท่านตังหลายต๋อนนั้นเจ็ดคนนะ เปิ้นก็ยกมือสองนิ้วเหมือนกั๋น ครับ อย่างพระกาลเทวินดาบสเหมือนกั๋น ว่าถ้าบ่ได้เป๋นพุทธเจ้าก็ได้เป๋นนั้น กษัตริย์ กษัตริย์แล้วเป๋นพระเจ้าจักรพรรดิตวยก่ะ ครับ แต่ท่านอัญญาโกณฑัญญะมีต๋ำรานึ่ง ต๋ำรานี้เกิดมาจากวันมหาวิโลกนะ ตี้บนสวรรค์ 100,000 ปี๋นะ ตี้หมู่พราหมณ์ตังหลาย หมู่คนตี้ได้ฌานเนี่ยเนาะ กับเตวดาอินทร์พรหมตังหลายทุกจั้นภูมิไปไหว้สา อันเวสสันดรเทพบุตรเนาะ ครับ ว่าพระองค์หลังจากละ จากชั้นดุสิตเนี่ยจะได้ไปผุดเป๋นพระพุทธเจ้า ว่าอันขออาราธนาพระองค์ไป พระองค์ว่าบ่ไปเตื้อ ต๋อนนี้มันบ่เถิงกาลเวลา แต่พระองค์ก็ตรวจดู เรียกว่ามหาวิโลกนะ ตรวจดูอายุ ตรวจดูแม่ ตรวจดูประเทศ ตรวจดูอะหยังทุกอย่างอะ ครับ พระองค์บอกอีก 100,000 ปี๋เราจะไปเนี่ย โด อีก 100,000 ปี๋ บ่เหมือนเทียบอายุของเตวดาตังหลายนะ แป๊บเดียว แป๊บเดียว ครับ 100,000 ปี๋ แล้วก็เนี่ยต๋ำราหมู่เนี่ย หมู่พราหมณ์ตังหลายตี้เขาได้ฌานได้สมาธิ เขามาเขียนต๋ำราแหละ เขียนต๋ำราว่าจะมีพุทธเจ้าบังเกิดขึ้นในโลกเนี่ย จะมีลักษณะอย่างใดพ่องเนี่ย ได้มาจากวันมหาวิโลกนะ ต๋ำรานั้นก็สืบ สืบ สืบ สืบกั๋นมา จ๋นมาเถิงต้านอัญญาโกณฑัญญะ ต้านหันต๋ำรานี่ก่ะ พอหันต๋ำรานี่ พอลักษณะของพระองค์ตี้มีมหาปุริสลักษณะ 32 ประก๋านครบเนี่ย แล้วก็มงคล 108 ตี้ฝ่าเท้าเนี่ย ครับ ครบ อายุ อนุพยัญชนะ 80 ก็ครบเนี่ย ถ้าครบอย่างนี้บ่มีใผในโลกนี้นอกจากได้เป๋นพระพุทธเจ้าเท่านั้น เปิ้นก็เลยยกมือขึ้นนิ้วเดียวเลยว่า ครับ ต่อไปบุรุษคนเนี้ย พระราชกุมารเนี่ยได้เป๋นพระพุทธเจ้าเองอะ หลังจากต๋ายแล้วคราวนี้เปิ้นรอวันเวลาเมื่อใดน้อ เมื่อใดน้อเนี่ยนะ เปิ้นเป๋นพราหมณ์หนุ่มเลยเปิ้นนะต๋อนนั้นนะ จ๋นเจ้าชายสิทธัตถะอายุ 29 ปี๋อะ ก็ออกบวช พอออกบวชอะ ออกบวชได้ 6 ปี๋เนาะ เถิงได้เป๋นพระพุทธเจ้า ครับ พอเจ้าชายสิทธัตถะออกบวชฮะ เปิ้นก็บอกหื้อเสี่ยวเปิ้นแหละ ตึงแปดนะ ไป เฮา เจ้าชายสิทธัตถะตี้เฮาต๋ายกั๋นนะ เปิ้นออกบวชแล้วเน่อ เปิ้นได้เป๋นพระพุทธเจ้าแล้วเน่อ เอกอะ ครับ แล้วหมู่นั้นบ่ไป แกเฒ่าแล้วมันน่ะ เลยส่งลูกไปแหมสี่ รวมเปิ้นเป๋นห้า ตี้ต๋ายกั๋นนั่นนะ มีเปิ้นองค์เดียวอะนะ ตี้ได้ไปอะ เขานะเขาเฒ่าเลย เปิ้นผู้ทำเป๋นเฒ่าเนาะ แข้งขาก็หลุแล้ว ก็ไปบ่ได้แล้ว เปิ้นก็เลยเป๋นผู้อาวุโสเลย เปิ้นเนี่ย ในปัญจวัคคีย์เนี่ย ปัญจะแป๋ว่าห้า วัคคีย์คือหมู่ห้า ห้าคนนี่ก่ะ พระองค์ออกบวชก็ออกบวชเป๋นฤๅษีตวยกั๋น ประพฤติปฏิบัติธรรมตวยกั๋น อุปัฏฐากอุปถัมภ์พระองค์ไป อันนี้เป๋นตี้มาตี้ไปเนาะ ครับ แล้วก็ต๋อนหลัง ย้อนไปแหมหน่อยว่า หลังตี้ได้ฮับพุทธพยากรณ์จากพุทธเจ้าจื้อปทุมุตตรสัมมาสัมพุทธเจ้า เกิดมาแหมจาตินึ่ง ต้านมะอัญญาโกณฑัญญะนี่เปิ้นเป๋นลูกเจ้านาว่าน่ะ ครับ แล้วมีน้องแหมคนนึ่ง น้องคือสุภัททปริพาชกตี้สาวกองค์สุดท้ายอะนะ อ้ายกับน้องเนี่ย ต๋อนนั้นสาวกองค์แรกกับสาวกองค์สุดท้ายน่ะ ครับ เกิดเป๋นปี้เป๋นน้องกั๋น ทำนาตวยกั๋น และอ้ายเนี่ย พอหันเขาดีเขางามมาตั้งแต่อันเข้ามันตั้งต๊องเลยเหรอ เป๋นเข้าเป๋นน้ำนมเนี่ย ครับ ต๋ามบ้านเฮานี่มีเฮ้ย ประเพณีนี่นะ แต่อีสานนี่มี ตานเข้าน้ำนมเนี่ย ตานน้ำนมเข้าเนี่ย ครับ เขา พอแก่มันเนอะ เข้าแก้ว เอามาต๋ำเป๋นข้าวเม่าอะ ตาน เกี่ยวตานหมดเป๋นวา เป๋นวา ครับ ว่างเป๋นตี้ เป๋นตี้อะ น้องก็บ่ปอใจ๋ ครับ อ้ายอะก็นึกเถิงกะตานน่ะ เข้ามานมาอัน เข้ามามอกเป๋นน้ำนมก็เกี่ยวไปตาน แล้วก็เข้ามอกเป๋นเม็ดเป๋นหน่วย ก่ำลังจะ อันจะแก่เนี่ย ต๋ำไปเป๋นข้าวเม่าตานเนี่ย พอแก่ขึ้นมาจะเกี่ยวขึ้น อยากขึ้นหล่องขึ้นอย่างตานเนี่ยก่อนเนี่ย แล้วทุกเช้า ก่อนตี้ตั๋วเก่าจะกิ๋น ทุกครั้งเลยว่า ก่อนจะกิ๋นตานเนี่ยก่อนเนี่ย เนี่ย พอคนตี้เปิ้นจะได้อย่างเป๋นคนแรก มันเป๋นอี้เหรอ ต้องตานก่อน ตานก่อน กิ๋น ประเดิมก่อนเลย บ่ใจ้กิ๋นก่อนตานอย่างปู่จ๋ารย์ว่านั่นกั๋นนะ ครับ ครับ กรรมเวรปู่จ๋ารย์ยังมีเหรอ แต่ละลาบละล่วง อย่างขึ้นตี้ต่ำย่ำตี้สูง หล่อนได้ด่วนกิ๋นเอา ได้ริดได้แบ่ง หล่อนได้ด่วนกิ๋นก่อนนะกะ นั่นๆ กำปู่จ๋ารย์ว่านะ ครับ แต่อันนี้เปิ้นบ่มีใจ๋อย่างนั้น ใจ๋กึ๊ดเสมอว่า ถ้าจะกิ๋นเมื่อใดจะใจ๊อย่างเมื่อใดต้องตานก่อนมาเนี่ย อ๋อ ใจ๋อย่างนั้นน่ะ นั่นความปรารถนาอย่างเอี้ย หรือใจ๋ตี้เปิ้นอย่างเอี้ย ครับ พอมาได้ธรรมของพระองค์ก็ได้เป๋นคนแรกเลย น้องซึ่งทำนาตวยกั๋นตึงอ้ายน่ะ บ่ปอใจ๋ แถมปี๋มาแบ่ง แบ่งนาเลย เออ แบ่งเลย ต๋อนแรกก็ทำตวยป้อตวยแม่นั่นนะ ครับ แต่ต๋อนหลังเนี่ยมาทำสองคนปี้น้อง ป้อแม่ละต๋ายจากแล้วหรอ คราวนี้แบ่ง แบ่งกับคนละตี้ เอ้า อ้ายก็ทำไป คราวนี้แบ่งเต้าเดียวกั๋นนะ นาก็อย่างเดียวกั๋นนะ ครับ คนละหิ้ว อ้ายเกี่ยวไปตั้งแต่อันเข้าน้ำเป๋นน้ำนมจ๋นเถิงขึ้นหล่องอะ พอมาสวนเข้าใส่กั๋นละ ทั้งๆ ตี้ตี้เดียวกั๋นนะ ครับ อ้ายได้นาน ได้เข้านักเหลือน้องอะ นักกว่า เออ อ๋อ น้องหันอานิสงส์เนี่ย โอ้โห มันบุญเนี่ยมันมีจริงแล้วเนี่ยว่าน่ะ ครับ ครับ ทั้งๆ ตี้อ้ายเกี่ยวไปบ่ฮู้สักกี่เตื้อ ว่างไปตี้ ไปตี้ พอมาสวนเข้าแล้ว ยังบ่ได้นัก ได้นักเหลือเฮาก่อนเนี่ย มันงอกมันเงยมาจากไหนเนี่ยมัน ครับ ก๋านนี้ก็เลื่อมใสในบุญของอ้าย ก็หันมากิ๋นมาตานอย่างอ้ายเหมือนกั๋น น่ะ พอมาได้สำเร็จธรรมนะ อันเนี้ย เนี่ยนะ บุญมันลดหย่อนไปแล้วเนี่ย มันหันตั๋วอย่าง ต้องมีตั๋วอย่างก่อนนี่กะ ครับ ศัพท์ภาษาอภิธรรมว่า สสังขาริกัง ญาณสัมปยุตตัง กับอสังขาริกัง ญาณสัมปยุตตัง คือบุญตี้เกิดจากก๋านบ่ชักชวนเนี่ย มันจะบุญตี้เกิดอานิสงส์นักกว่า ครับ บุญตี้เกิดจากก๋านชักชวนเนี่ย ก่อนต้องมีโฆษณา ต้องบอก ต้องกล่าว อันนี้มันบุญมันลดหย่อนไป น้องพอมาได้สำเร็จธรรม บุญมันหย่อนไปแล้วว่า ต้องหันตั๋วอย่างก่อนเนี่ยกะ เลยมาได้เป๋นสาวกองค์สุดท้ายของพระองค์ ชื่อสุภัททะปริพาชกนั่นน่ะ สองคนนี้เป๋นปี้กับน้องกั๋นนะ ครับ พระอัญญาโกณฑัญญะได้เป๋นอรหันต์พร้อมเดียวกั๋นห้าต๋นเนาะ แต่ต๋อนสำเร็จธรรม สำเร็จธรรมครั้งแรกก่อนเปิ้น ครับ แต่ว่าต๋นอรหันต๋าตี้หันพุทธเจ้าอะ ได้สำเร็จธรรม ได้ตี้หันพระพุทธเจ้าต๋อนหลัง พระองค์ปรินิพพานมา ก็หันเหมือนกั๋นหมด แต่ตั๋วเองยังบ่ได้ธรรมเนี่ย ก็บ่ได้บรรลุธรรม ครับ อย่างพระอานนท์ยังบ่ใจ้นะ พระอานนท์สำเร็จมาลูนนะ พระองค์นิพพานไปแล้วนะ ก็มาได้วันสังคายนาเนาะ ครับ ตี้หันวันสุดท้ายน่ะ คือตุ๊เจ้าตี้เปิ้นได้ตานข้าวใหม่ ครับ ตานข้าวใหม่ตวยอ้าย เลื่อมใสตวยอ้าย อันนี้โยงไปเถิงว่าคนไหนได้ตานข้าวใหม่ หรือเฮาได้หยังมาของตี้ดีๆ งามๆ มาตานก่อนเนี่ย ครับ บอกว่าตานหื้อปี้หื้อน้อง ว่าตานหื้อสาธารณชน หรือว่าทำบุญตี้วัดตี้วานะก็แล้วแต่ ของตานของใหม่เนาะ ครับ ตานของดีของงาม ของตี้เกิดขึ้นในฮั้วในสวนก็ดี ในต้งในนาก็ดีเนี่ย ครับ กิ๋นตานก่อน อานิสงส์มันแฮง มันได้หยังก็ได้ก่อนเปิ้น เวลามีหยังก็จะได้ตี้นึ่งเนี่ย ได้ก่อนเปิ้น มาก่อนเปิ้น ครับ สำเร็จธรรมก็ก่อนเปิ้นเนี่ย เนี่ยเนาะ ครับ แล้วก็วันอาสาฬหปูจานี่คือ ถ้าจะอู้ก็คือเป๋นวันแห่งพระสงฆ์ ได้พระสงฆ์รูปแรกขึ้นมาในพระพุทธศาสนา แล้วพระองค์ทรงแสดงธรรมจักรกัปปวัตนสูตรนี้ โดยเนื้อหาตี้ปอจะหื้อศรัทธาญาติโยมได้เข้าใจ๋ เพราะว่าบางท่านนี่มีความกังวลว่า ธรรมอันเป๋นธรรมใหญ่ เป๋นบทธรรมจักรกัปปวัตนสูตรนี่ กุณเปิ้นนัก กุณเปิ้นหลาย เฮาเป๋นศรัทธา เฮาเป๋นฆราวาสนี่ เฮาจะเอามาสวดได้ก่อ เอามาสวดตี้บ้านได้ก่อ กู้เตื้อเฮาจั่งได้ยินก็มีก้า ตุ๊เจ้าเปิ้นสวดกั๋นก้า เพราะว่าบทธรรมจักรกัปปวัตนสูตรนี่ เป๋นบทตี้พระองค์แสดงธรรมแก่ปัญจวัคคีย์ทั้งห้า มันจะเหมาะสมก่อหาตี้เฮาตังหลายตี้เป๋นฆราวาสญาติโยม มีเพียงแค่ศีลห้าศีลแปด จะนำบทธรรมจักรกัปปวัตนสูตรนี่มาสวดได้ก่อ แล้วก็นิมนต์อาจ๋ารย์ธรรมครูได้อธิบายในเนื้อหาของบทธรรมจักรกัปปวัตนสูตรนี้ มอกหื้อปอเข้าใจ๋ครับ นิมนต์ครับ สมควรบ่สมควรมีอยู่สองอย่างเน่อ ครับ อย่างตี้นึ่ง พระองค์ตรัสไว้ในนั้นว่า พระองค์เกิดมาในโลกเนี่ย เพื่อมาเป๋นตี้เปิ้งของสัตวโลกตังหลาย ครับ ธรรมอันใดก็ต๋ามตี้พระองค์ตรัสไปแล้วน่ะ บ่เกินภูมิเอกอะ ตี้สัตวโลกตังหลายจะฮู้ได้ ตี้เกินไปอย่างทศพลญาณเนี่ย พระองค์ว่าอันนี้สำหรับของพระองค์เองเน่อ บ่ใจ้ของ ครับ สัตวโลกตังหลาย ตี้พระองค์คัดสรรมาแล้ว หื้อสัตวโลกตังหลายเนี่ย เตสน์มาแล้วเนี่ย สัตวโลกตังหลายจะเรียกว่าอิทธิปาฏิหาริย์เนี่ยเนาะ ครับ ปาฏิหาริยะสามอะ ว่าธรรมอันใดตี้พระองค์แสดงแล้ว สัตวโลกตังหลายสามารถจะปฏิบัติและฮู้โดยธรรมของพระองค์ได้ อันนี้ข้อตี้นึ่ง ว่าเฮาสมควรจะสวดก่อ ข้อตี้สอง ในวิมุตตายตนะ คนตี้สำเร็จธรรมของพุทธเจ้า หรือฮู้แจ้งเห็นจริงในธรรมของพุทธเจ้า วิมุตตินี่แป๋ว่าหลุดพ้นเนาะ ครับ อายตนะแป๋ว่าตี้เกิดก็ได้ บอกตี้ต่อก็ได้ หรือก๋านจะเข้าเถิงธรรมของพุทธเจ้าก็ได้ มีอย่างพ่องเนี่ย อันตี้นึ่ง สุตตะ โดยก๋านฟัง ครับ สมัยพุทธกาลนักกว่าทำอย่างอื่น ฟังแล้วสำเร็จธรรม ฟังแล้วสำเร็จเลย อันนี้อันตี้นึ่งนะ ครับ อันตี้สอง ฟังแล้วยังบ่สำเร็จเนี่ย เอาธรรมของอันตั๋วเองเข้าใจ๋แล้วเนาะ ครับ เข้าใจ๋อย่างดี ฟังมาอย่างเข้าใจ๋แล้วก็ อัน แล้วบ่ได้สำเร็จก็ไปบอกหื้อคนอื่นแหละ เออ เอามาสาธยาย บ่เข้าใจ๋ เออ อันยังบ่สำเร็จแล้ว ก็เอามาสาธยาย ก็มาท่องบนนั่นแหละ ก็คือสวดมนต์นั่นแหละ เอาธรรมของพระองค์มาสาธยาย เมื่อตั๋วเองสาธยายเข้าใจ๋ดีแล้ว ก็ยังบ่ได้เตื้อ ก็ไปแสดงคนอื่นฟังอะ สำเร็จด้วยก๋านแสดงธรรม อันตี้สาม อันตี้สี่คือด้วยก๋านตรึกตรองธรรม อันตี้ห้าคือก๋านภาวนาธรรม ห้าอย่างเนี่ยคือหนตางหรือข้อบรรลุตี้สัตวโลกตังหลายได้ฮู้แจ้งเห็นจริงในธรรมของพระองค์ อันนี้อยู่ในข้อตี้สองหั้นนะ ก๋านสาธยายธรรมเนี่ย ครับ เฮาอาราธนา เฮาปู๋จาธรรมของพระองค์หมดลอ เฮายิ่ง เฮามาประพฤติปฏิบัติเหมือนกับเฮาได้ปู๋จา เฮาบ่ใจ้ลบหลู่ดูแควนอย่างนั้น อย่างหนังสือสวดมนต์เนี่ย เปิ้นหื้อมาท่องลอ ครับ แล้วเอาลงไปหิ้งเนี่ยนะ เฮาว่าของสูงนะ สวดมนต์น่ะ แล้วเฮาจะได้สวดมนต์ได้สักเตื้อวะ หรือศรัทธาเจ้าไฮ่เจ้านาเนี่ยมีขำบกอันนะ แล้วเอาขำบกนี่มันของสูงเนอะ เพราะว่ามันเป๋นสิ่งตี้จะทำเงินทำทองขึ้นได้เนี่ย เอาไปบนหิ้ง เอาไปกราบตึงวันเนาะ นั่นไม่ได้ว่ะ มันก็ต้องไปบกดินหมดเลย ครับ เอาต้องมาเป๋นข้อประพฤติปฏิบัติ ธรรมะของพระองค์เอามาเป๋นข้อประพฤติปฏิบัตินะ ครับ บ่ใจ้ว่าขึ้นบนหิ้งปู๋จาอย่างเดียวนะ ปู๋จานะก็แม่นะ เฮาเคารพนับถือ แต่ถ้าบ่มาทำมาเกิดบ่ทำขึ้นมาเป๋นรูปธรรม ครับ แล้วมาได้ไหว้กะงอบกะงอบอยู่หั้นวันค่ำคืนฮุ่งแล้ว เออ มันได้เกิด เออ มันบ่เกิดเป๋นผลงานขึ้นมา ครับ ครับ และในขณะตี้ท่องเนี่ย มันก็เฮาปู๋จาเรื่องความเพียรอะหยังก็มีในตั๋ว แล้วเฮาจะเข้าใจ๋ใน ต๋อนตี้เฮาท่องบ่ได้นี่มันบ่เข้าใจ๋ดีหรอก ครับ พอท่องไปไม่เข้าใจ๋ เพราะเฮาก็อ่านกำแปลตวย ประโยคนี้มันแปลว่าอันใด ประโยคนี้มันแปลว่าอันใดเนี่ย ครับ เฮาบ่ได้เฮียนอย่างครูบาอาจ๋ารย์ บอกเฮาสวดมนต์แปลก็มีอะ ครูบาอาจ๋ารย์เปิ้นก็ออกวิทยุเปิ้นก็แปลหื้อฟังก็มี ครับ แปลไปตวย ท่องไปตวย แปลไปตวย ก็ท่องไปตวย เอาเข้า เข้าบ่ต้องแปลนะ มันธรรมะของพระองค์อัปปมาโณ มันมีกุณอยู่ในตั๋ว มีพลังอยู่ในตั๋ว ท่องไปก็เกิดกุณ เกิดอานิสงส์อยู่ในตั๋วหั้นอยู่แล้ว ครับ ก็เป๋นข้อประพฤติปฏิบัติ ปู๋จากุณในวันอาสาฬหบูชานี่ลอ ถามว่าบ่แป้ได้อย่างใดเนาะ ครับ เออ ซ้ำดีเนาะ ซ้ำดีก่ะ ท่องได้กำปากซ้ำดี แล้วเนื้อหาสาระตังในหั้นลอครับ ขึ้นต้นคำว่า เอวัมเม สุตัง คือพระอานนท์เปิ้นบอกเลยนะ ข้าพเจ้าได้ยินมาอย่างนี้ว่า เอกอะ คือพระอานนท์น่ะ พระพุทธเจ้าแสดงธรรมกัณฑ์เนี่ย ครับ ตี้ป่าอิสิปตนมฤคทายวันแก่ปัญจวัคคีย์ ตางสองเส้น ครับ ตี้คนตังหลายถ้ามาประพฤติพรหมจรรย์หรือถ้าได้ประพฤติธรรมแล้วนะ ครับ บ่ควรตี้เดินเอกอะ ควรละ ควรละ ครับ หนึ่ง หนึ่ง หมกมุ่นอยู่ในกามคุณตังหลาย ครับ อันฮ้องว่า ติดสุขเอกอะ อันหยังก็สบายนำไปอะ รูปเสียงกลิ่นรสสัมผัสเพียบพร้อมบริบูรณ์ ติดสุขนำไป ครับ อันนี้ก็บ่ใจ้ตางพ้นทุกข์นั่นแหละ สอง ทรมานตนโดยเปล่าประโยชน์ ครับ อย่างพวกนิครนท์ อย่างพวกปริพาชก หรือพวกฤๅษีสมัยนั้นน่ะ ทรมานตั๋วเอง ว่าถ้าทำอย่างเนี้ย จะป๊นตุ๊กข์ จะป๊นตุ๊กข์เอกอะ สละกิเลส เออ บ่ใจ้เนาะ มันบ่ใจ้ มันบ่ใจ้หนตาง ครับ แล้วพระองค์มาบอกหนตางเส้นตี้สาม คือตางสายกลาง ครับ มัชฌิมาปฏิปทา ว่ามัชฌิมาปฏิปทานี่มีอย่างพ่อง แล้วก็ ครับ พระองค์ก็อู้เรื่องตุ๊กข์ก่อน เรียกว่าอริยสัจ อู้เรื่องตุ๊กข์แล้ว เหตุของมันมาจากไหน ครับ เพราะตุ๊กข์นี่มันหันลอ แล้วพอหันตุ๊กข์แล้วเซาะหาเหตุมัน ครับ พอหันเหตุแล้วแจ้งเลย พอแจ้งหมายความว่าข้ามมิติไปไง อันเฮาจะไปเอาธรรมะของพระพุทธองค์ข้ามคอเน่อ ครับ บ่ใจ้ปฏิบัติก่อนแล้วจะแจ้งไง บ่ใจ้นะ พอคนเข้าใจ๋ปุ๊บ ธรรมะของพระองค์จะแจ้งเลย พอแจ้งคราวเนี้ย โอ้โห มันมีจริงแล้วเนี่ย ฮู้แล้วนะกะเนาะ ฮู้แล้วก็คราวเนี้ยก็เตียวละ เตียวบ่ลูนนะ ครับ ข้อเตียวมรรคญาณ เหมือนคำ ข้อมรรคนี่อยู่ข้อสุดท้ายนะ บ่เหมือนตางโลกนี่เฮ้ย เดินต๋ามตี้ปฏิบัติมานะ เออ อันถ้าตางโลกนี่ครับ มันก็ ถ้าแจ้งแล้วก็จบอะกะ มันก็อย่างเฮาจะไปตานเตียนกับเมืองฝาง ครับ เถิงเมืองฝางแล้วก็จบอะกะ บ่ใจ้อันเน่อ ครับ อันถ้าธรรมะของพระองค์มันก็ฝันไว้ก่อนเนี่ยกะ แล้วก็ พอเถิงเมืองฝางก็ ต๋าม ไปหันว่าได้กิ๋นได้ตานเนี่ยแจ้งแล้วหมดแล้ว ครับ พระองค์เนี่ยได้เป๋นพระพุทธเจ้านี่ก็เหมือนกั๋นเนาะ พระองค์แจ้งแต่หัน สัตว์โลกตังหลายไห้ฮ้องกั๋นเศร้า โตย ครับ โก้นเมื่อสมัยพุทธเจ้าจื้อว่าทีปังกระสัมมาสัมพุทธ แจ้งหมดละ มีอรหันตคุณ พร้อมหมดละ เหลือตั๋วเดียวคือมัคคญาณน่ะบ่เกิด ฮู้ต๋อนนั้นแล้ว ฮู้แล้ว ฮู้แล้ว ครับ แจ้งกั๋นหมดแล้ว ฮู้แล้ว เหลือแต่วิธีก๋านเดิน เดินทาง เดินว่าจะไปเป๋นพุทธเจ้าอย่างใด เนี่ย อริยสัจเนี่ย บางคนบอกว่า ข้อตี้สามอย่างมาก่อน แจ้งแล้วก็จบอะกะ บ่ใจ้อั้นนะ ครับ ฮู้แจ้งหันจริงแล้วก็น้อมมาเตียวมาลูน มาขัดเกลากั๋นมาลูน แต่สมัยพุทธกาลพอแจ้งปุ๊บก็บ่ต้องเดินมีก่อน ท่านเรียกว่า ครับ พวกขิปปะภิญญาตังหลาย อันนั้น พวกรุ่นนึ่งหรอ ครับ พอแจ้งปุ๊บก็มัคคญาณก็เกิดขาดเลยครับ อันนั้น อันนั้นก็จบกั๋นเลยอะกะ ครับ แต่ว่าอย่างท่านพระอัญญาโกณฑัญญะฮู้แจ้งเหมือนกั๋น แต่ยังบ่ได้สำเร็จนะ อ๋อ ต้องมาฟังธรรมอนัตตลักขณสูตรแหมกัณฑ์ ต้องเพิ่มแหมกัณฑ์ เออ เพิ่มแหมกัณฑ์นึ่ง อ๋อ ถึงจะจบพรหมจรรย์ ครับ ครับ อันนั้น อริยสัจตี้อยู่ในพระธรรมจักรเนี่ย ครับ จึงหื้อหันตุ๊กข์ก่อน สมัยพุทธกาลมีนักตี้คนตี้บ่หันตุ๊กข์ แต่ธรรมะจัดสรรหื้อหันตุ๊กข์นะ ครับ อย่างนางปตาจารานางกีสาโคตมีพวกเนี้ย คือเขาเกิดมานี่พวกเป๋นเศรษฐีเนาะ ครับ เกิดมาก็มั่งมีสีสุข อย่าง แต่ธรรมะจัดสรรธรรมโดนอย่างสะบับสะบอม ครับ เลยกะ พอหันตุ๊กข์แล้ว เหตุมันมาจากไหนเนี่ย เหตุ แล้วก็ฮู้แจ้งหันจริงในธรรมของพระองค์ ครับ แล้วก็มาบวช นั้นอริยสัจต่อจากบ่หื้อเดินสองตางแล้ว พระองค์ ครับ จะเตสน์เรื่องอริยสัจ พออริยสัจเสร็จแล้วพระองค์ก็มาเตสน์แจกแจงข้อตี้สี่เนี่ย ครับ ข้อตี้หนึ่งถึงสี่เลยนะ แจกแจงแต่ละข้อแต่ละข้อ ครับ อันตุ๊กข์อย่างเนี้ยในกำมันเอกอะ สมุทัย นิโรธ มรรคเนี่ย มีสี่เนาะ ครับ อาก๋าน 12 เนี่ย แต่ละอย่างก็แบ่งออกเป๋นสาม เป๋นสาม นี่ทุกข์นะเอกอะ ทุกข์ควรกำหนดฮู้นะ แล้วก็ทุกข์นี่ก็ได้ฮู้แล้วเนี่ย ครับ สมุทัยคือนี่สมุทัยนะ นี่สมุทัยควรจะละนะ และสมุทัยคือได้ละแล้วเนี่ย อ๋อ อันตี้สามเหมือนกั๋น ครับ อันนี้คือนิโรธนะ นิโรธควรทำหื้อแจ้งนะ นิโรธคามินี แล้วก็ นั่นนี่นิโรธนี่ก็แจ้งแล้วเนี่ย แล้วข้อตี้สี่ว่า มรรค มรรคนี่ อันนี้มรรคนะ นี่คือตางเดินนะกะ มรรคคือหยัง คือเจริญขึ้นมา ภาวนาทำหื้อเจริญขึ้นมา ครับ แล้วก็ตั๋วสุดท้ายสุดคือมรรคก็ได้เดินแล้วเนี่ย ครับ ได้ปฏิบัติแล้ว ถ้าคนไหนมีแล้วโตยโก้นสามอย่าง กตญาณตั๋วเนี้ย ต๋อนแรกเป๋นเรียกว่ากิจญาณเหรอ กิจญาณเนี่ยไหนเนี่ย ครับ อันแรกสัจจญาณก่อน สัจจญาณคือสัจจะสี่เนี่ย ตุ๊กข์ สมุทัย นิโรธ มรรค อันนี้เรียกว่าสัจจะ เป๋นสี่อย่างนี้เป๋นสัจจะคือความจริง ครับ สัจจะนี่อย่างใดกำมันเอกอะ อันเรียกว่ากิจญาณ ตุ๊กข์นี่ต้องกำหนดฮู้ สมุทัยนี่ต้องกำหนดละ นิโรธต้องทำหื้อแจ้ง มรรคต้องทำหื้อเดินเอกอะ แล้วต๋อนสุดท้ายมาตี้ต๋นอรหันตาเจ้าตังหลายปฏิญาณต๋นว่าเป๋นต๋นอรหันตาคือหยัง ทุกข์ก็ได้กำหนดฮู้แล้ว ครับ สมุทัยก็ได้ละแล้ว นิโรธก็แจ้งแล้ว มรรคก็ได้เดินแล้วเนี่ย ครับ จบเลย พอจบก็ห้าต๋นเนี่ย ต๋อนท้ายของพระธรรมจักรนี่บ่มีนะ แต่ต๋อนท้ายของอนัตตลักขณสูตรนี่จะมีว่า ได้เป๋นใดเถิงบ่หันตวยกั๋นนะ ก็บารมีอ่อน วัปปะ วัตถิยะ มหานามะ อัชชิ นี่อย่างบ่หันตวยกั๋นก็ฟังเหมือนกั๋นนะ อย่างนึ่งว่า มันก็ งั้นก็บ่มีปฐมสาวกอะ ถ้าฮู้ตวยกั๋นนะ อ๋อ เอา บ่ได้ตึงห้านี่เนาะ ถ้าได้ผู้เดียวก็แล้วมีใผเป๋นปฐมสาวก คือเปิ้น ครับ มีผังของเปิ้นมาเรียบร้อยละเอกอะ อ๋อ มีแบบแปลนมาแล้ว แสดงว่าสี่ต๋นนั้นมันได้ตานข้าวกะ มันได้ตานข้าวใหม่นี่ มันได้ตานข้าวน้ำนมกะ สี่ต๋นนั้น เออ เนาะ ครับ อันข้าวตาน ข้าวตานอย่างตี้เป๋นครั้งแรกครั้งนี้ยังมาไม่ลูนอยู่ อ๋อ แต่ตี้ตั๋วม่อนมันแต๊ๆ คือ ครับ ท่านพระอัญญาโกณฑัญญะได้ปะพระพุทธเจ้า และได้ทำบุญกับพระพุทธเจ้า 7 วัน และอธิษฐานว่าขอให้ได้เป๋นปฐมสาวก อันนั้นกะ ตั๋วนับนึ่งอะ เปิ้นอธิษฐานนะ เออ อธิษฐานมา เมื่ออธิษฐานมาเนี่ย พุทธเจ้าปะใผพ่อง ปะ ท่านอาจารย์วรรณชัยชอบอู้บ่อยๆ ละ ครับ เออ ตี้ฮ้องพุทธเจ้าว่าอนันตชินนั่นน่ะ ครับ อันนั้นปะพุทธเจ้าก็ อันถ้าภาษาอินเดียว่าลุกลิกหัวนะ ลุกลิกหัวนี่แปลว่าหันตวยนะ แต่พระองค์ก็บ่แสดงธรรมหื้อฟัง โอ้ สุดยอดแล้ว สุดยอดแล้ว เอ็น เหตุใดตี้พุทธเจ้าบ่แสดงธรรมฟัง เพราะว่าตั๋วอธิษฐานของท่านอัญญาโกณฑัญญะขวางไว้อะกะ จะต้องมีคนนี้เป๋นคนแรกเนี่ย ครับ เปิ้นมีคิวของเปิ้นเรียบร้อยแล้ว จะต้องคนตี้ฟังธรรมเป๋นคนแรก ครับ คนตี้ได้บรรลุธรรมเป๋นคนแรก ต้องเป๋นท่านพระอัญญาโกณฑัญญะนี่ ครับ มีโควต้าแล้วไอ้เนาะ มันมีหั้นแล้ว เปิ้นมีหั้นแล้ว เปิ้นมี ครับ ผังของเปิ้นเรียบร้อยแล้ว ผังของพระพุทธเจ้าเปิ้นเนาะ ถ้าเฮาว่าก็อย่าเกิน ก็แปลว่าเป๋นอาจินไตยไป เอ้า หมดไป 1 ชั่วโมง ก็เดี๋ยวขอได้พัก ได้ฉันน้ำ ได้พักก่อน แล้วไปต่อกั๋นในชั่วโมงตี้สองเน่อญาติโยม ต๋อนนี้เวลา 4 โมงกับ 4 นาที ก็ขออนุญาตได้พักสักประมาณ 10 นาที หื้อญาติโยมเขาได้สวดบทธรรมจักรกัปปวัตนสูตรไปตวยกั๋น ช่วงตี้พักนี้ ใผมีหนังสือก็เปิดหนังสือตวย ใผว่ากำปากได้ ท่องมาตลอดก็ว่าไปนะครับ ลองสังเกตดูดีๆ นะ ครับ ขึ้นต้นคำว่า เอวัมเมสุตัง คือพระอานนท์ได้ยินมาดังนี้ว่า ครับ หลังจากนั้นพระองค์ก็เตสน์เรื่องทเว คือตางสองตางของหื้อเตียว หลังจากนั้นก็เทศน์อริยสัจสี่ หลังจากนั้นก็มาเทศน์อริยสัจสี่ แบ่งออกเป๋น 12 ช่อง พอหลังจากนั้นก็เตวดาตังหลายเป๋นจั้นเป๋นจั้นอนุโมทนา ครับ อ้าว พักเน่อ ศรัทธาญาติโยมได้สวดธรรมจักรตวยกั๋น เจริญพร เอวัมเมสุตัง เอกัง สะมะยัง ภะคะวา พาราณะสิยัง วิหะระติ อิสิปะตะเน มิคะทาเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปถุชชะนิโก อะนะริโย อะนัตถะสัญหิโต โย จายัง อัตตะกิลมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคัมมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค ไสยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะ ริเทวะทุกขโทมนัสสุปายาสาปิทุกขา อัปปิเยหิสัมปโยโคทุกโข ปิเยหิวิปปโยโคทุกโข ยัมปิจฉังนะละภะติ ตัมปิทุกขัง สังขิตเตนะปัญจุปาทานักขันธาทุกขา อิทังโขปะนะ ภิกขะเว ทุกขะสมุทะโย อริยสัจจัง ญายังตัณหาโปโนภวิกา นันทิราคะสหคะตา ตัตระตัตราภินันทินี ไสยถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทังโขปะนะ ภิกขะเว ทุกขะนิโรโธ อริยสัจจัง โยตัสสาเยวะตัณหายะ อเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อนาละโย อิทังโขปะนะ ภิกขะเว ทุกขะนิโรธคามินีปะฏิปทา อริยสัจจัง อะยะเมวะ อริโย อัฏฐังคิโก มัคโค ไสยถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขัง อริยสัจจันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขัง อริยสัจจัง ปะริญญายันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขัง อริยสัจจัง ปะริญญาตันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะสมุทะโย อริยสัจจันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขะสมุทะโย อริยสัจจัง ปะหาตัพพันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขะสมุทะโย อริยสัจจัง ปะหีนันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะนิโรโธ อริยสัจจันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อา โลโก อุทปาทิตัง โข ปะนิทัง ทุกขะนิโรโธ อริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิตัง โข ปะนิทัง ทุกขะนิโรโธ อริยสัจจัง สัจฉิกตันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อริยสัจจันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิตัง โข ปะนิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิตัง โข ปะนิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อริยสัจจัง ภาวิตันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ยาวะกีวัญจะ เม ภิกขะเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง นะ สุวิสุทธัง อโหสิ เนวะ ตาวาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขะเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อโหสิ อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทปาทิ อะกุปปา เม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพพะโวติ อิธะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสมิญจะ ปะนะ เวยยากะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิระชัง วีตะมะลัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัททะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคะทาเย อะนุตตะรัง ธัมมะ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātumahārājikā devā saddamanussāvesuṃ. Cātumahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmakāyikā devā saddamanussāvesuṃ. Etaṃ bhagavatā bārāṇasiyaṃ isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านได้พักไปพร้อมกัน ประมาณ 16 นาที พร้อมกันนี้ก็ได้สวดบทธรรมจักรกัปปวัตนสูตร เป็นธรรมกัณฑ์แรกตี้องค์พระสัมมาสัมพุทธเจ้าได้โปรดปัญจวัคคีย์ทั้งห้า ก็ต๋ามตี้ต้านพระครูสุเมธธรรมเสวีได้อธิบายได้อู้จ๋ากับศรัทธาญาติโยม ต๋อนนี้มีเวลาแถมประมาณสัก 8 นาที 9 นาที อาจ๋ารย์ท่านพระครูมีหยังจะเพิ่มเติมเสริมในส่วนนี้ก็ขอนิมนต์เลยครับ นิมนต์ครับ แม่ไปถามหน่อยเนาะ ว่าธรรมเหล่านี้เป๋นเรียกว่าปรมัตถธรรม ธรรมตี้เป๋นธรรมะปรมัตถ์ล้วนๆ นี่นะ ครับ พระองค์เตสน์หื้อสำหรับคนตี้เป๋นนักบวชเองอะ พวกฤๅษี พวกตี้ประพฤติพรหมจรรย์นะ แต่ถ้าคนตังหลาย ครับ พระองค์ไปโผดแต่ละเมืองแต่ละเมือง อย่างเมือง ของพระเจ้าพิมพิสารเนี่ยเนาะ ครับ เมืองของพระเจ้าปเสนทิโกศล เมืองอาฬวี เมืองของพระเจ้าจันทประโชติเนี่ย หรือคนตังหลายตี้มากั๋นรวมกั๋นเป๋นหมู่นักๆ เนี่ย พระองค์จะเทศน์อนุปุพพิกถาก่อน อันแต่ก่อนนึกเถิงเจ๊กเปิ้นหาบปิ๊บกะโหล่งโป้งมาเนาะ ย้อมผ้า ครับ แล้วพอจะย้อมผ้าเนี่ย เปิ้นจะซักผ้าก่อนเหรอ เอาผ้าไปซักก่อน ซักแล้วเถิงมาย้อมเป๋นสีนั่นสีนี่ ละอ่อนก็ถามเหมือนกั๋นเนาะ ครับ มันต้องไปซักอะหยังก็ยังบ่ย้อมแล้ว บ่ได้ มันสีมันยังบ่ติด มันซักหื้อมันสะอาดก่อน แล้วสีมันจะติดดีครับ ครับ เพราะนั้นตั้งแต่เจ้าฟ้ามหากษัตริย์นะ ทุกเมืองหรือคนตังหลายหมู่หลายตี้มาฟังธรรมของพระองค์ พระองค์จะใจ๊อนุปุพพิกถาฟอกจิตฟอกใจ๋ก่อน อนุปุพพิกถาอย่างพวกเฮากิ๋นเฮาตานอย่างตึงวันเนี่ยก่ะ ครับ ตานบารมีนี่ก่อน สร้างตานก่อน พอตานแล้วก็ฮักษาศีล อานิสงส์ของตานฮักษาศีลก็ขึ้นสวรรค์เนี่ยก่ะ บอกเถิงอานิสงส์ของวัด จิตใจ๋ผ่องใสร่าเริง เป๋นบุญรื่นเริงในสวรรค์ ครับ และหันโต้ษของมัน อาทีวนกถา ครับ โต้ษของมันว่า เถิงแม้จะมีสุขอย่างใด เถิงแม้จะอายุมั่นยืนยาวก็ต๋ายอะ ความบ่เที่ยงก็มีตวยมาไม่ลุน ครับ พระองค์ก็เทศน์เถิงอาทีวนกถา หื้อหันตุ๊กข์หันโต้ษของโลกวัฏสงสารนี่ก็ ครับ ว่าเถิงแม้จะทำความดี เถิงแม้จะทำมากมายมหาศาลก็ได้ ก็มีอายุขัยอะ ยังต๋ายอะ ครับ ต้องเวียนว่ายต๋ายเกิด บ่ฮู้จักจบจักเสี้ยง พระองค์พอสรุปอาทีวนกถาจบ พระองค์เถิงแสดงอริยสัจอันเนี้ย อ๋อ ครับ เพราะนั้นคนธรรมดานะ อย่างอาจ๋ารย์ว่าตะกี้เนาะ ครับ ว่าอัน ถ้าอาจ๋ารย์เอามาเป๋นข้อประพฤติปฏิบัติเนี่ย ก็ต้องฟอกจิตฟอกใจ๋ด้วยอนุปุพพิกถาก่อน ครับ พอจบอนุปุพพิกถาก็ อันประพฤติปฏิบัติอริยสัจมันเถิงจะบังเกิด พออริยสัจบังเกิดก็ได้เป๋นพระอริยเจ้าเองอะ แต่ว่าอย่างตี้ว่าตะกี้ นิโรธทำไมมาก่อนเนี่ย ครับ คนถ้าได้ประพฤติปฏิบัติกับครูบาอาจ๋ารย์เนี่ย สติปัฏฐานสี่ก็อันเดียวกั๋นนั่นน่ะ ครับ สติปัฏฐานสี่ มรรคแปด เรียกว่า โพธิปักขิยธรรม 37 ประก๋านอยู่ในหั้นหมดอะ ธรรมซึ่งเป๋นธรรมโลกุตตระเนี่ยนะ ปุถุชนคนธรรมดาเมื่อปฏิบัติธรรมขั้นโลกุตตระเนี่ย มันเรียกว่าตถาคตปหาน ธรรมะขององค์มีความศักดิ์สิทธิ์ในตั๋ว พอประพฤติปฏิบัติเสร็จมันจะข้ามมิติขึ้นเลย ครับ ธรรมะของพระองค์จะดึงขึ้นไปหันก่อนเนี่ยก่ะ ขึ้นมาไปฮู้แจ้งเห็นจริงก่อน ว่าสภาวะธรรมของธรรมที่พระองค์ตรัสไว้มันมีจริงๆ ครับ ก็จะเกิดความปีติ ใจ๋อิ่มเอิบ ใจ๋ม่วน ใจ๋สุข ใจ๋ประเดประดังเข้ามาเป๋นหมู่ คันนั้นก็เกิดก๋ำลังใจ๋ตี้เตียวละ ครับ อันนั้นคนไหนที่ได้ประพฤติปฏิบัติธรรมเนี่ย จะไปเจอกั๋นทุกคนมันนะ ถ้าได้ปฏิบัตินะ พอมันไปเจอแล้วมันเกิดก๋ำลังใจ๋ขึ้นมา แต่ถ้าบ่เจอเนี่ยมันจะเกิดความแห้งแล้งในจิตในใจ๋หรอ ครับ ประพฤติไปก็ตุ๊กข์ยากลำบาก ถูกลู่ถูกกางไป มันบ่มีก๋ำลังใจ๋อะ ไปยิ่งปฏิบัติธรรมก็ยิ่งเจอตุ๊กข์ไปติ๊กๆ อะ มันต้องหันทุกข์อะ เพราะนั้นจะต้องมีตั๋วปีตินี่หล่อเลี้ยงไปตลอดทางเนี่ย นั้นโพชฌงค์เนี่ย องค์แห่งก๋านตรัสรู้จะขาดปีติบ่ได้ คนตี้ปีติเกิดเนี่ยมันต้องไปหันธรรมของพระองค์ก่อนหรอ ครับ หันธรรมแบบไหน แบบตถาคตอะนะ บ่ใจ้ตั๋วแต๊นะ ถ้าตั๋วแต๊เปิ้นเรียกว่าสมุจเฉท อันนี้ข้ามมิติขึ้นไปหันเนี่ยก่อน ครับ เทียบว่าเหมือนกับไปแอ่วเวียงไง เฮาบ่ใจ้เจ้าของตี้อยู่ในเวียง ไปแอ่วมอกไปหันเนี่ย เปิ้นบ่ใจ้หื้ออยู่ แล้วเฮาบ่ใจ้เป๋นเจ้าของเปิ้นละ เปิ้นหื้อปิ๊กอย่างเงี้ย อันนี้ไปเถิงโคตรภูญาณเหมือนกั๋น ครับ ระหว่างโคตรปุถุชนจะไปหาพระอริยเจ้า มันเรียกว่าสังขารุปเปกขาญาณเนี่ย อัน ท่านเทียบในตำรา ท่านเทียบว่าเหมือนกับ มีนกอยู่ตั๋วนึ่ง มันเป๋นนกบ้านเนี่ยนะ มันเป๋นนกอยู่บนบกเนี่ยนะ มันบ่เกยออกทะเล ชาวประมงเนี่ยเปิ้นออกทะเลเฮือหลวง แล้วมันไปขึ้นไปจับ ครับ บนเฮือหลวงของชาวประมง มันไปแล้วมันบ่ใจ้นกทะเลเนี่ย มันบินขึ้นไปก็หันกับน้ำกับฟ้า บ่หันฝั่งอะ ครับ มันจะไปก็ต้องต๋ายแน่ๆ ละ ก็ปิ๊กมาจับอยู่ตี้เฮือชาวประมงอย่างเก่า ครับ อาศัยกิ๋นอาหารอยู่กับชาวประมง ไปติ๊กๆ เป๋นกี่วันกี่คืนวะ จ๋นในตี้สุดก็หันฝั่ง คราวนี้พอมาหันฝั่งมันก็บินจาก จากเรือเลย เรือเลย ไปเลย บ่ปิ๊กละ เพราะมันหันฝั่งแล้วหรอ ครับ ต๋อนตี้มันบ่หันฝั่งเนี่ยมันก็อยู่กับชาวประมงก่อน อันนี้เหมือนกั๋น คนตี้เปิ้นประพฤติปฏิบัติธรรมเหมือนกั๋น อยู่กับโลก อยู่กับโลก อยู่กับอนิจจังทุกขังอนัตตา อยู่กับเฮือของชาวประมงนี่ก่อนนี่ก่ะ ครับ เมื่อตั๋วเก่าหันแล้วไอ้ก่ะ หันแล้ว ก็นับไป เปิ้นเรียกว่าอนาลโยเลยนะ คนหันแล้วบ่มี ในตำราท่านว่าครูบาอาจ๋ารย์ทุกรูป พุทธเจ้าพุทธองค์ อสีติ เกี่ยวข้องอะไรอย่างนั้นเนาะ เปิ้นตึงบ่อาลัยว่านะ ตึงบ่เหลียวหลังมาเลยว่านะ อะไรเกี่ยวข้อง เออ เปิ้นจะไปหันดีขนาดไหนก็บ่ฮู้เนาะ เฮาก็บ่ฮู้บ่หัน แต่ว่าพอเปิ้นหันกั๋นทุกรูปทุกองค์ว่าน่ะ ทุกตั๋ว ปิ๊กมาเลย บ่ปิ๊กมาเลยว่าน่ะ บ่ปิ๊กมาเลย แล้วตี้ว่าครูบานั่นครูบานี่ปิ๊กมาเกิดอีกเหรอ อ่ะ บ่แน่ ครูบาตี้เปิ้นอธิษฐานเป๋นหน่อพุทธางกูรก็มีหรอก ก็มีอยู่ ตี้เปิ้นมาหันแล้วเปิ้นปิ๊กมาเพื่อหยัง เพื่อสัตวโลกตังหลาย อี้ก็มีนะ สั่งสมบารมีแถม สั่งสมบารมีเพื่อจะ แต่ถ้าเป๋นระดับสาวกเนี่ย ครับ ตี้ว่าบ่ต้องอธิษฐานว่าบ่ได้เป๋นพุทธเจ้า หรืออธิษฐานเป๋นอสีติมหาสาวกเนี่ย ครับ พอหันแล้วเปิ้นไปเลย บ่ปิ๊กมา อนาลโยเลยว่า บ่คืนหลังเลย มันบ่มีสักองค์เลยว่าเนี่ย ไปหมดเนาะ ไปหมด ครับ เดี๋ยวพวกเฮาตังหลายไปขี้เฮ้อเองเนี่ยเนาะ ครับ อ้าว 4 โมงเกิ่งพอดี ครับผม ญาติโยมจะถามปัญหาก็ขอเจริญปอน เจิญเข้ามาสนทนาแจ้งผลก๋านฮับฟัง แล้วกำเดียว เวลา 5 โมงนี่จะเป๋นรายก๋านตี้ 106.5 นี่จะเป๋นรายก๋านของสามเณรนะ สามเณรไอ้ ตี้เปิ้นอยู่ตางลำปางปู้นเนาะ นี่เฉพาะตี้ 106.5 นะ ญาติโยมตังหลายก็ติดต๋ามฮับฟัง ส่วนตางคลื่นสีขาวนี่เวลา 5 โมงนี่จะเป๋นรายก๋านของผู้กองชัยพร พิมพ์สมุทร รายก๋านภาคบันเทิง ภาคธรรมะก็จะตึกเวลานี้ เวลา 5 โมง แล้วก็ธรรมะก็จะมาปะญาติโยมแถมกำก็ 6 โมงเป๋นต้นไปปู้นนะ ยาวไปจ๋นเถิง 4 ทุ่มปู้นนะ เอาละเน่อ วางสายโทรศัพท์หื้อกับญาติโยม ใผตี้จะอู้จ๋าสนทนาแจ้งผลก๋านฮับฟังก็ขอเจริญปอน โทรเข้ามาตี้หมายเลขโทรศัพท์ 0998366322 0998366322 เปิดสวดหื้อฟังตะกี้ก็ถ้าจะสมาธิไปละกา หลับ เออ ญาติโยม กล่อม เออ กล่อมหลับไปละกา มีเข้ามาเน่อ ช่วงตี้รอสายนี่จะประชาสัมพันธ์งานตี้จะมีจะเกิดขึ้นในแถมบ่ากี่วันไปตังหน้า ก็คือวันตี้เฮาจะได้ไปตานเตียนกั๋น ในวันตี้ 13 สิงหาคม 2566 ตึงหมดตึงมวลนี่เฮาก็ทำกั๋นเป๋นประจ๋ำทุกปี๋ วันตี้ 13 สิงหาคมนี่ หลายท่านก็เกียมตั๋วไปแล้ว หลายท่านก็เกียมรถไป จะไปร่วมกั๋นตานเตียนตี้วัดพระบาทอุดมน้ำบ่อซาววา จุดแรกเฮาก็จะไปรวมกั๋นตี้วัดห้วยงูในเหียก่อน วัดห้วยงูในก็ตั้งอยู่ตี้อำเภอฝางหั้นนะ ญาติโยมตังหลาย ไปทำบุญกั๋นตี้หั้น ญาติโยมตี้ห่อข้าวไปก็ไปกิ๋นข้าวงายตี้หั้น ในวันตี้ 13 ไปเถิงตี้วัดห้วยงูในนี่บ่เกิน 8 โมง 8 โมงเจ๊า แล้วเฮาก็กิ๋นข้าวงายกั๋นตี้หั้น ทำบุญกั๋นตี้หั้นหื้อแล้วหมดก่อน ประมาณสัก 9 โมงเกิ่ง 10 โมง เฮาก็ออกเดินทางไปตี้วัดพระบาทอุดม ไปเถิงวัดพระบาทอุดมนี่ 10 โมง 10 โมงป๋าย เฮาก็จะตานเหียก่อน ทำบุญอะหยังตานเรียบร้อยหมด ได้ปอนเรียบร้อย เฮาเถิงจะแยกย้ายกั๋นกลับ ก็จะพยายามบ่หื้อเวลามันเกินเตี้ยง เตี้ยงเกิ่ง เตี้ยงป๋ายนี่หื้อได้ออกจากเมืองฝาง เพราะว่าบางท่านเปิ้นจะไปเอี่ยวพ่องกา มีธุระตังอื่นตังไก๋เนาะ ญาติโยมจะโทรเข้ามาก็ขอเจริญปอนเน่อ สายแรกเข้ามาแล้ว เจริญพร เจ้า ไหว้สาเจ้า จากปากตังเจียงเคียนเจ้า ว่าจะได้ เจ้า ก้าหาฮู้ความหมายวันเนี้ยเจ้า ความหมาย อันว่าอันแรกนี่คือบ่หื้อติ๊กสุกล้ำไปเนาะ อันตี้สองนี่ บ่ดีทรมานตั๋วเก่าล้ำไปโดยเปล่าประโยชน์นี่นะเจ้า แล้วก็อันตี้สามนี่ก็เกี่ยวกับอริยสัจสี่ แล้วก็เปิ้นก็จะแยกออกมา ข้าเจ้าก้าหาฮู้เนี่ยว่า อริยสัจสี่ หรือว่าอะหยังตังหลายตี้เปิ้นท่อง ตี้เปิ้นบอกว่าสัมมาอาชีโว อะหยังนั้นเนี่ย คือมันแยกออกมาจากตั๋วในธรรมจักรเนี่ยเจ้า เออ ก้าหาฮู้ เจ้า แล้วก็ฮู้ว่ามันเกี่ยวกับสวรรค์ชั้นต่างๆ ก็หาฮู้เนี่ยเจ้า ท่าน ดี เป๋นว่าจะอี้เจ้า ดีแล้ว เจ้า ครับ ไหว้สาเจ้า โมทนาเน่อ เจ้า เจ้า สาธุ อ้าว สายต่อไป 0998366322 0998366322 อ้าว มีก็เข้ามาเน่อ จะอู้จะจ๋าจะสนทนา แจ้งผลก๋านฮับฟังก็ว่า โทรมาหื้อก๋ำลังใจ๋ อยู่ตี้ไหนก็โทรมา สัญญาณบางตี้ก็อาจจะหน่วงไปกา ญาติโยมจะโทรมาก็กรุณาได้ปิดวิทยุเสียก่อน ปิดวิทยุแล้วก็เฮาก็ฟังก๋านอู้จ๋าสนทนาตางโทรศัพท์ปู๊นเนาะ ก็เจริญปอนเน่อ ญาติโยม ขอเจิญจวนฮ่วมกั๋น ในวันตี้ 13 สิงหาคม ก็เป๋นวันเสาร์กั๋นนะ ญาติโยม แล้วก็วันศุกร์นี่เป๋นวันตี้ 12 อ้าว ฮับสาย เจริญพร ไหว้สาเจ้าทั้งสองรูปสองต๋น ถ้าแม่จะสวดธรรมจักรทุกคืนได้ก่อเจ้า โอ้ ก็ไปเป๋นอย่างนั้น ท่านพระครูว่าตะกี้เนาะ ได้เนาะ ได้กะ ถ้าเฮาสวดได้ก็ได้ กี้แม่ก็สวดไปตวย ถ้าแม่จ๋ำกำปากบ่ได้ แม่ดูหนังสือเจ้า ก็ไปเป๋นหยัง เปิดหนังสือเอากะ อ๋อ เจ้า เป๋นสิริมงคลกับตั๋วเฮาเนาะ เออ ดีกะ เจ้า สาธุเจ้า อนุโมทนา กราบนมัสการนะเจ้า เจริญพร ติดแล้ว ไหว้สาเจ้า โทรจากไหน นี่แหละ นั่งฟัง จะสวดมนต์ตวย สวดธรรมจักรตวยเจ้า โทรจากไหน โทรมาจากลำปาง เกาะคา ลำปางหลวงเจ้า อ๋อ ลำปางเกาะคา เจ้า หลวงพ่อพระคุณเจ้า เจ้า ฟังคลื่นบุญญาวาสกะ เจ้า ได้ยินชัดดีก่อ โอ้ เจ้า เจ้า โอ้ ได้ยินชัด อนุโมทนา แม่เจ้าบ่ค่อยได้ยิน แม่เจ้านี่ เจ้าคือมันขวัญ สถานีเปิดหลายกะ แม่เจ้า สถานีมีนัก มันขวัญไปหน่อย มันขวัญ สถานีขวัญ แม่ก็เปิดตึงวันนะเจ้า ดีแล้วเนาะ เจ้า เจ้า โมทนาเน่อ เจ้า ไหว้สา อยู่ดีมีสุข เจริญปอน ฮัลโหล นมัสการเจ้า โทรจาก ลำปางเจ้า จากลำปางบ้านหยัง บ้านฝ่อนเจ้า บ้านฝ่อน ลำปาง เจ้า ฟังชัดดีก่อ เจ้า ฟังปันนี้ ตุ๊เจ้าครูบาอาจ๋ารย์อู้กั๋นเรื่องหยังวันนี้ ฟังอยู่เจ้า เปิ้นฟังอยู่ เจ้า ธรรมจักรเจ้า ธรรมจักรเนาะ เจ้า แล้วก็วันตี้ ทุกคืน ทุกคืน เข้าวัสสา แม่ วันตี้หยัง แม่ แม่สวดพระธรรมขันธ์เนี่ย แม่สวดพระธรรมขันธ์ปิฎกเนี่ย สวดกู้คืน กู้คืนนี่ บ่เป๋นหยังกั๋นเนาะ ก็ได้ แต่เปิ้นบอกไปตะกี้ว่าได้ตลอด ได้ทุกอย่าง สวดไป เจ้า ได้ทุกบท ดีแล้ว เจ้า เจ้า โมทนาเน่อ อ้าว เจริญพร จากตี้ไหน ติดแล้ว เจ้า ท่านพระครู จากนันทราม อำเภอฝาง เจ้าค่ะ นันทรามฝาง โยมสมศรี นันทราม อ๋อ แต่ว่าตี้สวดธรรมจักรนี่กำแป๋เปิ้นตี้อี้แต๊ งั้นน่ะกะ ย่อ แต่กี้เปิ้นย่อ ถ้าหมดก็ปะโธ่ เจ้า มรรคแปดนี่ประมาณ 3 อาทิตย์ สวดหื้อได้เนี่ย อยากให้โยมขอ เดี๋ยวอัน ถ้าเข้าวัสสาแล้วก่อน เข้าวัสสาแล้วจะเอามาอู้กำหัวข้อ หัวข้อเนาะ เจ้า มรรคแปดนี่ก็ติดในสองมรรค มรรคข้าวมรรคน้ำเนี่ย เจ้า โมทนาเน่อ เจ้า สาธุ นันทรามเมืองฝาง 0998366322 เอ้า มีเข้ามาต๋อนนี้เวลาปะเลอะปะเต๋อ ก่ำลัง 4 โมง 39 4 โมง 40 อ่ะ เฮาตี๋เป๋นว่าค้างแถม 20 นาทีก่อน ถ้ามีกำถามก็ได้สองสามกำถามก็จะพักสายตอบกำถาม เจริญพร นมัสการพระอาจารย์เจ้า โทรจากตี้ไหน แม่บัวเย็น จันทบ บ้านสี่หมวดเก้าเจ้า สี่หมวดเก้าเนาะ เจ้า จ๋ำได้ก่อตี้แม่เอาขนมกับข้าว ข้าวของกิ๋นไปหื้อ เออ ตี้วัดทุ่งโป่งนั่นน่ะ เออ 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 จ๋ำได้ก่ะ จ๋ำได้ก่ะ เจ้า เออ ดีแล้ว โอ้ กว่าจะได้ปะ ได้กิ๋น ได้ตานเนาะ เจ้า เออ แม่ใดแหมบ่ฮู้เน่อ งาน วันตี้ 29 นี่แม่ก็จะไปนี่ก่ะ วัดถูก เอ้ย วัดอะหยังอะ มจร เนี่ย อ๋อ เปิ้น นั่นเปิ้นหล่อเตียนเก็บตกเนาะ เจ้า เก็บตกหมู่ตี้ไปบ่ตัน หมู่ตี้บ่ได้สะดวกไปวันตี้ 15 ก็มาหล่อวันตี้ 29 ตี้เกาะคานี่เนาะ เจ้า โอ้ เจ้า ดีก่ะ ดีก่ะ โอ้ อนุโมทนาเน่อ เจ้า อยู่ดีมีสุขเน่อ เจ้า สาธุ ถ้าเฮาไปอันตี้เกาะคาตี้ มจร เฮาจะทำบุญ เป๋นก้าน้ำก้าไฟก็ไปทำบุญตี้หั้นน่ะเน่อ ไปทำบุญตี้ต้านครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋าน พระเจ้าพระสงฆ์กู้รูปกู้ต๋น เอามีเข้ามาแถม ญาติโยมจะโทรมาก็ขอเจริญปอน หมายเลข 099 8366 322 โอ้ หมู่เจียงใหม่นี่ไถ่ก๋านหมู่ลำปางไปละก้านี่ สามสาย เออ มีลำปางไปนักน่ะ หมู่ญาติโยมตี้อยู่เจียงใหม่เปิ้นก็ว่าฟังตลอด แต่ว่าระยะหลังมานี่บ่ได้โทร ปั๋นหื้อคนใหม่โทร บางครั้งบางทีกำถามต่างๆ นี่เฮาถามกั๋นมาเมินมานักอะเนาะ เออ มันเข้าใจ๋ไปเหียหมดแล้วอะ ครูบาอาจ๋ารย์ก็แก้กำถาม ตอบกำถามได้เรียบร้อยหมดแล้ว บ่ฮู้จะถามหยัง ก็เลยบ่จ่างโทร เจริญพร ไหว้สาเจ้า พระครูเจ้า โทรจากไหน โทรจากเจ็ดยอดเจ้า เจ็ดยอดในเมืองกา เจ้า เออ เจ็ดยอดในเมืองเจียงใหม่ เจ้า ได้ยินชัดดีเนาะ ชัดดีเจ้า ถามกำถามก่อ ถามปัญหาก่อ เออ หยังก่อค่ะ มันถามหยังก่า อ๋อ ก็อยากจะเตสน์ธรรมปัณณสูตรจ่างนะเจ้า ฮะ ธรรมหยังก่อ อยากเตสน์ธรรมจ่าง ธรรมหยัง ปัณณสูตรอะเจ้า นิพพานสูตร เจ้า อ๋อ ก็ฟังปู๊นก่า ฟังวันนั้นจั๋นทร์ ฟังเมื่อเจ๊าวันปุ๊ด อย่า เมื่อเจ๊าวันปุ๊ด เออ นิมนต์ต้านพระครูวัดวังสิงห์คำหั้น ต้นตำรับดี อ๋อ อันนั้น อันนั้น อันนั้นแน่นอนเน่อ เจ้า เจ้า อาตมาเขานี่ ถ้าเตสน์ธรรมเมืองนี่ คนจะไหลขึ้นหนีหมดก่า อ๋อ จะชอบนะ เออ ชอบก่า ชอบ เออ ชอบก่า เจ้า เดี๋ยว นิมนต์ต้านพระครูวัดวังสิงห์คำเน่อ เจ้า เจ้า รอฟังหั้น เมื่อเจ๊า เมื่อเจ๊าวันนั้นปุ๊ด เจ๊าวันปุ๊ดนี่เนาะ เจ๊าวันปุ๊ด อย่างวันเนี้ย นึ่งเจ๊าปกติดู 6 โมงเถิง 7 โมงอะ ธรรมเมืองอะ แล้วก็วันจั๋นทร์ก็ต้านพระครูวัดชัยมูลอะ เจ้า โมทนาเน่อ เมื่อเจ๊าก็มี เมื่อเจ๊าวันปุ๊ดก็ต้านธนอัตเหรอ แต่เจ๊าปกติ ตี 3 เกิ่งเถิงตี 5 เหรอ แต่เจ๊าอะ ก็ว่าบ่ตันลุกแต่ก็บ่ฮู้ เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจากไหน แม่พิมพ์ป่าแดดนะเจ้า แม่พิมพ์ป่าแดด เจ้า ฟังชัดดีเนาะ เจ้า ฟัง 104 ชัดเจนดีเน่อ ขอบคุณเน่อ เจ้า ไหว้สาเจ้า ป่าแดดในเมือง เออ อี้ก่า โทรมาบอกพ่อง ว่าฟังอยู่อะ ไปหื้ออู้คนเดียวก่า อู้คนเดียวตี้หน้ามาละ ปุ๊ดหน้าดักแสบแล้ว เจริญพร น้อมกราบนมัสการพระอาจารย์ทั้งสองท่านเจ้าค่ะ ว่าจาใด โยมเปียก เจ้าค่ะ โยมเปียกฟังธรรมอยู่นะเจ้าค่ะ วันนี้ฟังเรื่องของวันอาสาฬหบูชา พอฟังไป พระจันทร์สวยงามลอยเด่น เออ บนฟ้ามาให้เห็นเลยเจ้าค่ะ เออ โอ้ย นั่งอยู่ไม่เห็น เห็นคืนพระจันทร์วันเพ็ญขึ้นมาเลยเจ้าค่ะ เออ เออ แล้วก็ฟังไปก็ได้ว่ารับรสธรรมก็เหมือนแบบเราราดน้ำบนผืนทรายเนาะ มันซึมเข้าไปทันทีเลย เราก็แบบ โอ้ มันยิ้มน้อยยิ้มใหญ่อะ มีความสุขนะเจ้าค่ะ ดีแล้ว เจ้าค่ะ มันก็เป็นจากการเราได้ฝึกปฏิบัติแล้ว จิตเรามันก็พอมีความรู้ในคุณธรรม พอฟังธรรมะไหนมันก็ปลื้มใจนะเจ้าค่ะ มันเข้าจิตเข้าใจ เรียกเข้าจิตเข้าใจ แรกๆ ก็เมื่อก่อนโยมก็ฝึกใหม่ๆ ก็ไม่ค่อยเข้าใจหรอก มันก็เข้าแต่สมอง ก็ต้องใช้คิด แต่ตอนนี้มันเหมือนแบบฟังแล้วมันเข้าไปในจิตในใจแบบนั้น เหมือนน้ำราดลงพื้นทราย น้ำมันก็ซึมเข้าไป ไหลเข้าไปเลย ม่วนเจ้าค่ะ ม่วนดี มองเห็นภาพตามพระอาจารย์อธิบายในธรรม เจ้าค่ะ น้อมกราบอนุโมทนาบุญนะเจ้าค่ะ สาธุ สาธุ เจ้าค่ะ สายต่อไป เหลือแถม 15 นาทีก่อนญาติโยม เวลาปะเลอะเน่อ โทรเข้ามาอู้จ๋าสนทนาธรรมแจ้งผลก๋านฮับฟัง ก็ว่าบ่าเดี่ยวนี้บ่สนวิทยุแล้ว นั่งหน้าทีวีปู้นกา ฮะ เออ นั่งหน้าทีวีปู้นกา บ่าเดี่ยวนี้ ฟังตึงสอง ต๋าก็ผ่อทีวี หูก็ฟังวิทยุนั่นเนาะ 0998366322 เจริญพร ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตี้ไหน แม่แจ่มเจ้า โอ้ แม่แจ่มมาเหียนึ่ง แจ่มบุญนาเจ้า บ้านบุญนา เจ้า บุญนามานึ่งเลย บ้านบุญนานี่ เจ้า ฟังอยู่เจ้า ฟังอยู่ นึกว่าบ่ฟังกั๋นละกา ทุกวันเจ้า แม่เจ้าก็ฟังเนาะ เจ้า เออ ขอบคุณเน่อ อนุโมทนา เจ้า ไหว้สาเจ้า บ้านบุญนาแม่แจ่ม เจริญพร ปิดวิทยุเหียกำก่อน ไหว้สาเจ้า หรี่วิทยุลงหน่อย โยมหรี่วิทยุลงหน่อย เจ้า โทร มันสูนกั๋นแน่ เจ้า โยมแม่เขียนแก้วหนองยางเจ้า อยู่ไหน แม่หยังก่อ เออ อยู่ตำบลบางเงิน อำเภอแม่ทะเจ้า โอ้ พระครู แม่ทะ บ้านหยังก่อแม่ บ้านนาดูเจ้า ท่านพระครูเจ้า เออ นาดู วันนั้นไปร้านต๋องก่อ แม่ไปร้านต๋องก่อ เจ้า เดี๋ยวแม่ไปอยู่ร้านต๋อง ต๋องราดหน้านะ เจ้า ต๋องราดหน้าเจ้า ท่านพระครู เออ แม่เอาหยังไปเลี้ยงพระ ถวายพระ อ๋อ วันนั้นแม่ต๋ำน้ำพริกปลาแห้งอยู่เจ้า นึ่งผักเจ้า ม่วนใจ๋เนาะ โอ้ ม่วน ได้กะว่าม่วนแม่ หมู่แม่ออสถานนั่งฟังพระครูเจ้า ได้ฟังธรรมะตวยเนาะ เจ้า โยมแม่ฟังอยู่เจ้า วัฒนาสูตร เดี๋ยวก็ธรรมจักรวัฒนาสูตรตะกี้เนี่ยเนาะ ดี แต่โยมแม่สวดอัน สวดธรรม ไม้ท่าแตกก็สวดท่านทินบัญชรเนี่ย ท่านพระครู โอ้ ดี แต่ว่าท่านแม่บ่ได้สวด มันนึกอะเจ้า แป๋ได้ซ้ำดีนะ อ๋อ แม่สวดแป๋อะเจ้า โอ้ เหมาะกา เหมาะ เหมาะกา อ๋อ นั่นน่ะ แม่ก็สวด แล้วถ้าจะสวดอันนี้หำยาวเนาะเจ้า โอ้ ก็ โยมแม่ต้องพักผ่อนเนาะ โยมแม่เป๋นภูมิแพ้อะเจ้า ท่านพระครูเจ้า เฮาสลับกั๋นกะ เฮาสลับกั๋น วันนั้นธรรมจักร เจ้า วันก็บทนี้อีกอะ อ๋อ ต่อกั๋น เจ้า มันเมินน่ะ โมทนาเน่อ เจ้า โยมแม่ฟังอยู่เน่อ เจ้า สาธุ กราบตึงสองต๋นสององค์นะเจ้า แม่ทะ ไหว้สาเจ้า วันนั้นก็ไปแม่ทะ เปิ้นเอากับข้าวมาเลี้ยงพระตี้บ้านแม่ทะ เจริญพร ไหว้สาเจ้า ติด แล้ว อ๋อ โทรจากไหน สะแหมงศรีปิดาเจ้า แม่ติ๊บเจ้า แม่ติ๊บอีกอะ เจ้า เออ แม่ติ๊บ ศรีปิดา เจ้า อำเภอหยังอะ จังหวัดหยัง อำเภอเมียงกะ เมียงลำปางนี่กะ แม่นก่อ เจ้า เออ นึกว่าเมียง เมียงแป้ แป๋ว่าเมียงลำปางอะ เมียงลำปางจ้ะ แม่จื้อแม่ติ๊บเอ เจ้า อายุเต้าใดแม่ติ๊บ 60 ป๋ายก็ อ๋อ 60 เกิ่งๆ นี่ก็ 60 เกิ่ง อ๋อ เนาะ เจ้า เออ ฟังตลอดก้า แม่ เจ้า ฟังไป เป๋นก๋ำลังใจ๋นะเจ้า ฟังไปตึงวันตึงวันเน่อ เจ้า โมทนา เจ้า อ้าว เอาหื้อครบ 15 สายเอาละเนาะ เดี๋ยวจะนิมนต์ต้านพระครูเปิ้นอู้จ๋ากับศรัทธาญาติโยมลวดล่ำลารายก๋าน สายตี้ 13 เจริญพร ไหว้สาเจ้า โทรจากไหน โทรจากอันผากาดแม่ถาเจ้า อ๋อ ตี้ไหน ตี้อำเภอหยัง คะ อำเภอหยังแม่ อำเภอแม่ทาเจ้า อ๋อ แม่ทา เจ้า อยู่บ้านผากาดเจ้า เออ เออ ผากาดกะ โอ้ ฟังคลื่นหยังนี่ เจ้า ผากาด อ๋อ ฟังคลื่นเนี่ยกะเจ้า ตึงวันทุกวันเลยเจ้า ฟังอะ เออ ถ้าอย่าบ้านทุ่งเรดิโอนี่เนาะ เจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้า บ้านผากาด อำเภอแม่ทา เป๋นก๋ำลังใจ๋นะเจ้า อยู่ดีมีสุข เป๋นก๋ำลังใจ๋ทั้งสองคนเลยนะเจ้า ขอบคุณเน่อ สายตี้ 14 สายตี้ 14 0998366320 สายสุดท้ายนี่อยู่อำเภอแม่ทา บ้านผากาด สายตี้ 14 เข้ามา มีก่อ ถ้ามีจะยกหูแล้วเด้อ ถ้ามีจะปิดโทรศัพท์แล้วนะ ปิดโทรศัพท์ก่อนเนาะ แล้วก็จะมาทวนสาย ทวนสายหื้อญาติโยมได้ฟัง แล้วก็นิมนต์ต้านพระครูสุเมธธรรมเสวีได้อู้ได้จ๋ากับศรัทธาญาติโยมต๊ายรายก๋าน ก่อนตี้จะทวนสายนี่ก็เกือบลืมไป งานประชาสัมพันธ์วันตี้ 22 กรกฎาคม ในงานประชุมเพลิงศพนะ ท่านพระสมบัติ อภิรัมมณีโย พระครูสมบัติ อภิรัมมณีโย อดีตเจ้าอาวาสวัดเหล่าเหย้าใต้ เปิ้นจะประชุมเพลิงศพตี้เมรุชั่วคราว วัดเหล่าเหย้าใต้ อำเภอบ้านโฮ่ง จังหวัดละปูน แล้วก็วันตี้ 29 กรกฎาคมนี่ก็ญาติโยมตี้ตกค้าง บ่ได้ไปหล่อเตียนกั๋นวันตี้ 15 ตี้บ้านตุ้งโป่ง วัดตุ้งโป่ง กะวันตี้ 29 ตี้วิทยาลัยสงฆ์นครลำปางเน่อ ส่วนญาติโยมตางเมืองปานกะตี้วัดศรีดอนมูล วัดศรีดอนมูล ตำบลแจ้ซ้อน อำเภอเมืองปาน วันตี้ 25 เปิ้นหล่อเตียนเวลาต๋อนบ่าย 13 นาฬิกาเป๋นต้นไป อ้าว ทวนสาย หนึ่ง ปากตางจ๊างเคี่ยน สอง ป่าลานสันทราย สาม ลำปางเกาะคา สี่ บ้านฟ่อนลำปาง ห้า นันตารามเมืองฝาง หก สี่หมวดเก๊าลำปาง เจ็ด เจ็ดยอด เมืองเจียงใหม่ แปด ก็แม่พิมพ์ป่าแดด เก้า โยมเปียกสระบุรี 10 แม่แจ่มเจียงใหม่ 11 แม่ทะบ้านนาดู่ ลำปางแม่ทะ 12 แม่ติ๊บ นะ อันนี้อยู่เมืองลำปาง 13 สุดท้ายก็อยู่ตี้บ้านทากาด นะ อำเภอแม่ทา ครับ นิมนต์ท่านพระครูครับ ได้อู้จ๋ากับญาติโยม แล้วก็ลวดล่ำลารายก๋านเลยครับ นิมนต์ครับ อู้เถิงเรื่องอริยสัจในบทพระธรรมจักร เป๋นข้อประพฤติปฏิบัติตี้สมัยพุทธกาลนะ ถ้าคนไหนได้เป๋นพระอริยเจ้าก็คือคนตี้หันอริยสัจนะ แต่บางคนเปิ้นบ่ได้เฮียนปริยัติมา บ่ฮู้จักจื้อว่ามันเป๋นอะหยัง อย่างคนได้ฟังธรรมของพุทธเจ้าเป๋นเมืองๆ อะ พอได้ หรือเฮาได้ฟังธรรมท้ายตี้ครูบาอาจ๋ารย์เปิ้นเตสน์ธรรมเมืองเนาะ พอจบธรรมเป๋นผูกๆ ก็ศรัทธาก็ได้บรรลุธรรมกั๋น คนตี้ได้บรรลุธรรมก็คือคนตี้หันอริยสัจนั่นแหละ อันเดียวกั๋น เพราะนั้นจะเฮียนก็จ้าง บ่เฮียนก็จ้าง แต่ว่าเหมือนกับได้กิ๋นอาหาร ได้กิ๋นรับรสอาหารแล้ว แต่บ่ฮู้จักจื้อสมมุติบัญญัติบ่ดาย ตี้คนตี้ฮู้จักจื้อสมมุติบัญญัติ ก็คือครูบาอาจ๋ารย์ตี้เปิ้นได้เฮียนปริยัติธรรมมา ได้ฮู้ปริยัติธรรมเฉยๆ ถ้าบ่ได้ประพฤติปฏิบัติเหมือนกับครูบาอาจ๋ารย์นี่ สุมาแต่บ่ใจ้ว่าละลาบละล่วงอย่างกั๋น บางครูบาอาจ๋ารย์ตี้เปิ้นเฮียนด็อกเตอร์ก็จบปริญญาสูงๆ อันเนี้ย เปิ้นก็เฮียนจบ เฮียนยิ่งกว่าเฮาอีก แปลได้หมดทุกตั๋วอักษร ทุกบรรทัด แต่ก็บ่ได้บรรลุธรรมนะ อย่างเงี้ยก็ปริญญาเก้าเฮาว่า หรือด็อกเตอร์ อาจ๋ารย์ด็อกเตอร์ทำไมเปิ้นถึงสิกอ่ะ ก็ตี้เปิ้นสิกก็เพราะเปิ้นบ่ได้ฮู้อริยสัจนั่นแหละ ถ้าฮู้อริยสัจก็บ่ปิ้งบาละ อนาลโยละเอกอะ เพราะฉะนั้นเรื่องอริยสัจในพระธรรมจักรเนี่ยเป๋นธรรมของพระอริยเจ้า ตี้เปิ้นฮู้ได้เด็ด เบ็ดเสร็จเด็ดขาดเลยเนาะ แบบสมุจเฉทได้ฮู้แล้ว สำหรับปุถุชนตังหลาย ถ้าได้ประพฤติปฏิบัติสติปัฏฐานหรือเข้าคอร์สเข้าหยัง ธรรมะของพระองค์เป๋นธรรมะตี้มีคุณอันนับบ่ได้ประมาณบ่ได้ ก็สามารถจะดึงจิตของศรัทธาตี้ประพฤติปฏิบัติน่ะ เข้าไปหันอริยสัจแบบตถาคตได้กะ แล้วก็จะได้เกิดก๋ำลังใจ๋ในประพฤติปฏิบัติ จะได้เป๋นสมุจเฉทมรูน นั้นบ่เกินความสามารถหรือบ่เกินก๋ำลัง หรือบ่ใจ้เฮาไปละลาบละล่วงว่าเอาของสูงมา พุทธองค์บังเกิดขึ้นแล้วในโลกก็เพื่อเนี่ย เพื่อมาโผดสัตวโลกตังหลายเนี่ย หื้อป๊นจากตุ๊กข์จากยาก หื้อป๊นจากโลกวัฏสงสาร เพราะนั้นในอริยสัจในพระธรรมจักรจะอู้เถิงเรื่องตุ๊กข์ ตุ๊กข์ ตุ๊กข์ก่อนเนี่ยกะ แต่ว่าคำว่าตุ๊กข์บ่ดายเนี่ย ธรรมะบ่สัมปันโน พระองค์อู้เถิงแล้วว่าสาเหตุมาจากหยัง แล้วก็หื้อดับทุกข์นะ เนี่ย ความสมบูรณ์ของพระธรรมจักรอยู่ตี้เนี่ยว่า พระองค์อู้เรื่องตุ๊กข์แล้วอู้เรื่องของความดับทุกข์เนี่ย มันจะดับด้วยตั๋วเก่าก็บ่ได้นะศรัทธา ต้องอาศัยธรรมของพระองค์ตี้พระองค์สร้างขึ้นมาเนี่ย โลกวัฏสงสารเถิงล่มสลายได้ พระองค์สร้างบารมีมาขนาดไหน 20 อสงไขยแสนมหากัป ก็ได้ธรรมอันนี้มาเนาะ ถ้าอู้ต๋ามภาษาธรรมเมืองก็ว่าได้ดาบสะหลีกัญไชยตั๋วนี้มา มากกโลกวัฏสงสารหื้อปุดเนี่ย ถ้ามีธรรมะของพระองค์ตั๋วนี้ก็โลกวัฏสงสารก็บ่ล่มสลาย สัตวโลกตังหลายทุกตั๋วนะ บ่สามารถจะฮู้เองได้เลยมัน ถ้าบ่มีพระพุทธเจ้าบังเกิดขึ้นแล้วในโลก สัตวโลกตังหลายก็มืดบอดในโลกวัฏสงสารต่อไปอีก เวียนว่ายต๋ายเกิดก็บ่ฮู้จัก บ่ฮู้จักเลยมัน ว่าย แล้วบ่ฮู้จักตุ๊กข์เลยนะ ก็บ่ฮู้หนตางว่าออกอย่างใดตวยเนี่ย หลงมัวเมากั๋นในโลกวัฏสงสารอยู่ตี้นี่มันน่ะ พระองค์เกิดขึ้นมาเหมือนกับพระองค์เป๋นแสงสว่างของโลกอะ แล้วพระองค์มาบอกว่าโลกนี้มันเป๋นตุ๊กข์ และหนตางตี้พระองค์ได้แผ้วได้ถางไปแผ้วไว้เนาะ มีอยู่ เตียวไปเต๊อะ พระองค์แผ้วไว้ละ อย่างเงี้ย แล้วพวกเฮาตังหลายบางทีเฮาก็มาต้ม จ๋มตุ๊กข์จ๋มยากอยู่ในโข่ในขุมนี่เนาะ พระองค์แป๋งหนตางกว้าง 8 วา คือมรรคแปดนี่นะ อยู่ในพระธรรมจักร พวกเฮาตังหลายก็บ่เตียว ไปเตียวอยู่ในโข่ในขุม บนหนามปักพ่อง หนามวักพ่อง เลื่อนตกยางออกพ่องเนี่ย ก็จ๋มว่าตุ๊กข์ว่าตุ๊กข์อะนะ ก็พระองค์แป๋งหนตางแล้วเฮายังบ่เตียวเนาะ โต้ษใผก็โต้ษเฮานี่นะ โต้ษเฮา เพราะนั้นเวลาใผเกิดความตุ๊กข์ความยาก ความเศร้า ความโศก ความเสียใจ๋ ขำใจ๋อึกนึก กอนอุ้มลุ่มอุ้มลุ่มในใจ๋ เฮาออกบ่ได้ แสดงว่าเฮาบ่ได้เตียวตางต๋ามตี้พระพุทธเจ้าบอกไว้ ทั้งๆ นี้มีหนตางแล้ว คนบอกก็มีแล้วเนาะ เหลือแต่พวกเฮาตังหลายตี้เตียว เตียวได้หนตางเส้นใดกั๋นเนี่ย อยู่ในพระธรรมจักรนี่หมดเลยเนาะ นะ ถ้าพระธรรมจักรเฮาอย่าเป๋นก้ากำสวดก่อน เป๋นของตี้ปู๋จา เอากำของพระพุทธเจ้ามาสวดก่อนก็ได้ มันก็ได้หมดนะ อานิสงส์ก็นับบ่ได้ประมาณบ่ได้ แต่หื้อยิ่งๆ ขึ้นไปนะ บ่ใจ้ว่าเอามาสวดอย่างเดียว บ่ใจ้ปู๋จาพระองค์โดยอามิสปู๋จา สักการะปู๋จาอย่างเดียว ต้องเอามาประพฤติปฏิบัติ ทำหื้อเกิดหื้อมีตวย ในวันใดเนี่ย นับหนึ่งกั๋นวันอาสาฬหบูชา ปักหน้านี่ละเนาะ แถมสองศีล ศีลหน้าก็เป๋นขึ้น 8 ค่ำ ศีลในนะ 15 ค่ำ นับหนึ่งนะฮะ แล้วก็ต่อไป 90 วันในพรรษานี้ พวกเฮาตังหลายขอปู๋จากุณของพระพุทธเจ้า โดยก๋านประพฤติปฏิบัติ หรือเฮาท่องยังบ่ได้ 3 เดือนนี้หื้อท่องหื้อได้ลอ หรือยังท่องบ่ได้ลอ บ่ได้ด้วยกำกล่าว อ่านต๋ำราเอา บ่ขาด ภายใน 24 ชั่วโมงนะ หื้อสวดพระธรรมจักรของพระพุทธองค์กัณฑ์แรกเนี่ย ปู๋จากุณของพระองค์ ตลอดพรรษา พอออกพรรษาก็บันลือสีหนาท เดี๋ยวไปฟั่งขอ หรือว่าฟั่งอธิษฐานอย่างเอาอย่างเตื้อ ออกพรรษาแล้วค่อยบันลือสีหนาทเลย โดยอานิสงส์ตี้ข้าพเจ้าสวดมาสุดพรรษานี้ ว่าไปแล้ว ห้ำเป๋นโวหารไปได้ ขอหั้นขอนี้ก็ต๋ามกิเลสปุถุชนตังหลายเนาะ เฮาทำเหตุด้วยดีแล้วลอ บ่เกินประมาณลอ เฮาทำเหตุ ว่ากั๋น อธิษฐานกั๋นไป อธิษฐาน ทิฏฐธรรมิกประโยชน์ ประโยชน์ในโลกนี้ มีทรัพย์กา สรรเสริญ เกียรติยศจื้อเสียง ความสุขอย่างในโลกนี้ก็ขอไป โลกหน้า ปรโลกไปหน้า คือเถิงสวรรค์วิมาน สวรรค์หกจั๊น ตี้ในพระธรรมจักรปรากฏว่า พรหม 16 จั๊น คือได้เถิง อายุมั่นยืนยาวอยู่บนจั๊นพรหมเนาะ เวลาพุทธเจ้าบังเกิดขึ้นท้ายภัทรกัปนี่ บ่ต้องลงมาละ บ่ต้องมาตุ๊กข์มายากในเมืองมนุษย์อะ อยู่บนสวรรค์จั๊นฟ้า ฟังธรรมของพุทธเจ้าอยู่บนปู๊น ขอหื้อกำมักกำผาถนาของข้าพเจ้า สมอย่างในอนุปุพพิกถาตี้พระองค์สรรเสริญเรื่องสวรรค์วิมาน ว่ามีอายุมั่นขวัญยืน อายุยาว มีความสุขอยู่ตลอด อยู่ในปรโลกข้างหน้า รอฟังธรรมของพุทธเจ้าอยู่หั้น บ่เมินนะ พุทธเจ้าก็จะมาละ เมื่อเทียบกับอายุของเตวดาอินทร์พรหมตังหลาย หรือคนไหนมีก๋ำลัง มีใจ๋มั่นใจ๋จริงๆ ก็ประพฤติปฏิบัติพระธรรมจักรเป๋นตั๋วประพฤติปฏิบัติไปเลย ก็ขออานิสงส์ตี้ได้อู้ได้จ๋าพระธรรมจักรของพระองค์ มาปู๋จากุณของพระองค์ในวันอาสาฬหบูชา ศีลในตังหน้านี้ก่อนจะเข้าพรรษาก็พอสมควรแก่เวลา สัพพพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์พระเจ้า สัทธาโสตถี ภวันตุเต ก็ขอความสุขสวัสดีตังหลาย จุ่งมีแก่คณะศรัทธาตังหลายทุกคนทุกคนเทอญ